시니어. 예. 예. 또, 예. 바로 이루 선생 집안입니까? 그 조카인. 바로 이상화 선생의 불멸의 시 빼앗긴 들여다보면 오는가를 우리 박홍단, 우리 시니어 낭송가며 우리 교수께서 해주셨습니다. 여러분, 큰 박수로 안겨주시기 바랍니다. 지금은 남의땅 빼앗긴 들에도 봄은 오는가. 나는 온몸에 햇살을 받고 푸른 하늘, 푸른 들이 맞붙은 곳으로 카르마 같은 논길을 따라 꿈속을 가득 걸어만 간다. 입술을 담은 하늘아, 들아, 내 맘에는 내 혼자 온 것 같지를 않구나. 네가 끌었느냐, 누가 부르더냐, 답답어라, 말을 해다. 바람은 내 귀에 속삭이며 한 점도 섰지 마라 옷자락을 흔들고, 종다리는 울타리 너머의 아시같이 구름 뒤에서 반갑다 웃네. 꽤 잘 자른 보리밭다. 간밤 차점이 넘어 내리던 고운 비로 너는 산단 같은 머리를 감았구나. 내 머리조차 가뿐하다. 혼자라도 극복에 나가자. 마른 눈을 안고 도는 착한 도랑이 천먹이 달래는 노래를 하고 제 혼자 어깨춤만 죽어가네. 나비? 제비야! 깝치지 마라! 맨드라미 들막꽃에도 인사를 해야지. 아주까리 기름을 바르니가 지심 매던 그들이라 다 보고 싶다. 내 손에 호미를 쥐어다오. 살찐 젖가슴과 같은 부드러운 이 흙을 발목이 쉬도록 밟아도 보고 좋은 땀조차 흘리고 싶다. 강가에 나온 아이와 같이 짬도 모르고 끝도 없이 닿는 내 고난. 무엇을 찾느냐, 어디로 가느냐. 우스웁다. 답을 하려구나. 나는 온몸에 풋내를 띠고 푸른 웃음, 푸른 서름이 어우러진 사이로 다리를 절며 하루를 걷는다. 아마도 봄 신령이 지폈나 보다. 그러나 지금은 들을 빼앗겨 봄조차 빼앗기겠네. 아니네. 아니, 아니고 말고. 빼앗긴들 다시 찾아야겠네.
오, 예. 네, 홍남, 남.